সিলেট নগরীর মধুবন মার্কেট থাকি, মধুবন মার্কেটর ঈদর শপিং। গত বছর আমরা মধুবন মার্কেটর ঈদর শপিং দেখাইছিলাম, এবারও দেখাইলাম। ক্রেতা বিক্রেতার অবস্থা এবং পরিস্থিতি কিতা আমরা ওটা তৈরি তুললাম। সামাজিক দূরত্ব বজায় রাখিয়া মার্কেট চালানির নির্দেশ, যার ফলে এই মার্কেটর বাইরে যে মার্কেটগুলা আছে, খোলা মার্কেটগুলা কিন্তু ঝামেলা বেশি এবং এই সমস্ত মার্কেটে ঝামেলা খুবই কম। আমরা আজকে একদম সংক্ষেপে এই ভিডিওটা করে দিলাম। সিলেট নগরীর শপিং মহল মধুবন। ব্যবসা কিলা করবা? চলের নি? আচ্ছা, আচ্ছা। সিলেট নগরীর মধুবন মার্কেট। আপনার ব্যবসা এবার অর নি? পাতলা পাতলা বলতে বেশি পাতলা পাতলা। মোটামুটি ব্যবসা হয় না? নাই। যাই হোক, গত বছর আমরা ঈদর শপিং মার্কেট দেখাইছিলাম ও মধুবন থাকি। প্রচুর ভিড় আছিল, প্রচুর ঝামেলা আছিল, কিন্তু এই বছর মার্কেটো কোনো মানুষ নাই, যদিও মার্কেট খোলা, কিন্তু খোলা মার্কেটো ঝামেলা বেশি। খোলা মার্কেটগুলাত কাস্টমার বেশি, এই সমস্ত মার্কেটো কাস্টমার নাই। ওগুর মাঝে বড় দেখা যার তো। ও, কিতা ব্যবসা কিতা আপনার? নাই। 5 দিন বাজার অইবো নি? এখন তো খালি খোলা আছে নামে, কিন্তু ব্যবসা তো ইলা খোলা মার্কেটো ব্যবসা বেশি, খোলা জাগাত কিন্তু। সরকারে কউক্কা, সরকারে দিব। হ্যাঁ। যাই হোক, আপনারা দিলে তো গরিব যারা আছে, এরা সরকারে কিতা করতো? আপনারা তো হারা জীবন রুজি করছেন, এখন কিছু বইয়া বইয়া খাউক্কা। ওই যাও, আল্লাহ চালাইবো ইনশাআল্লাহ। যাই হোক, আপনারা দেখরা যে কাম চলের। ব্যবসা কি, আপনার তো ব্যবসা ভালা অইছে। আপনার? জাগাত গেছে কি নি এবার? আচ্ছা, আচ্ছা। যাই হোক, সরকারে, হ্যালো, ওই বা ফোন দিলে ফোন ধরো না দেখি। ও, ইটা কত করি ইয়ে করে? ওই কত করি বেচরায় বাগা? এখান দিলাই, এখান দিলাই, এখান দিলাই। বুঝছো নি? না, না, আমার সমস্যা আছে। সিলেট নগরীর মধুবন মার্কেট, আমরা এই মার্কেট থাকি আজকের ভিডিও আপনারারে দেখাইরাম। আপনারা মার্কেট দেখিয়া বুঝতা পাররা যে অবস্থা কিতা। সামাজিক দূরত্ব মেনটেন রাখিয়াও মার্কেট ব্যবসা পরিচালনা করা অর। ব্যবসা কিলা চলের আপনারার? আজকে ব্যবসা ঈদ করতা আছলা, ঈদ অর না নি? আজকে কিলা অর ব্যবসা? কাস্টমার নাই। খোলা মার্কেটো দেখছি বেশি কাস্টমার। হ্যাঁ, হয়, বাইরের মানুষ আর না। ঠিক আছে, আসলে এবার আর কি মন বুঝানি মার্কেট, হেলা মার্কেট নায়। আপনারা দেখউক্কা সিলেটর মধুবন মার্কেট, আমরা গতবারও দিছলাম মধুবন মার্কেট থাকি, এবারও দেখাইলাম মধুবন মার্কেটর। কিছু কইরা নি ভাই? ভালা আছইন নি? আপনারার ব্যবসা এবার দেখাত আইলাম। গতবার তো ভালাউ আছিল, এবার তো অবস্থা খারাপ, এবার নাই। খোলা মার্কেটো তো যে ঝামেলা দেখা যায়, খোলা মার্কেটর ঝামেলা তো বুঝা যায় মার্কেটর ভিতরে ঝামেলা অইবো, বাইরে তো খুবই ঝামেলা। এইলা ব্যবসা নায়, না নি? তো যাই হোক, আপনারা দেখউক্কা মধুবন মার্কেট, তারা এমনে দোকানরে বাতাস খাওয়াইরা আর কি খুলিয়া মনে অর। না কিতা? ওই দোকানটা খালি বাতাস খাওয়াইরা খুলিয়া। কাস্টমার টাস্টমার তো নাই। অনেকেউ হয়তো মনে করইন যে শপিং মলগুলো খোলা, তো শপিং মলর ভিতরে ঝামেলা আছে, কিন্তু আসলে ঝামেলা নাই। কিতা খবর, ভালা আছো নি? এবার তো ব্যবসা বুলে ফাটাফাটি অর। হ্যাঁ, ব্যবসা কিলা ফাটাফাটি অর নি? আচ্ছা, যাও, ভালা অইলে অইছে। মধুবন মার্কেট, আগ্রা শাড়িঘর, ঐতিহ্যবাহী একটা দোকান। আমরা আগ্রা শাড়িঘরর সামনে আইলাম। তো মালুল কিতা বাইরে থাকি আনাইছো নি এবার না আগর মালউ চলে? বাইরে থাকি তো আনানি সম্ভব নায়। যাই হোক, আসলে আমরা বাইর দেখিয়া যেলা বুঝি যে বাইরর যে ঝামেলা, এই ঝামেলাটা মার্কেটর ভিতরে অইবো। আসলে মার্কেটর ভিতরে হেলা ঝামেলা নাই, কোনোভাবে চলে রাখে মার্কেটগুলা। হয়তো অনেকেই ভাবইন যে মার্কেটগুলা যেহেতু খোলা, মার্কেটো বিশাল ভিড় থাকবো, ঝামেলা থাকবো, আসলে এইলা নায়। দূরত্ব বজায় রাখিয়া চলের। যাই হোক, দূরত্ব বজায় রাখিয়াউ চলের মার্কেটগুলো। সিলেটর মধুবন মার্কেট, মামুনি শাড়ি ফেব্রিক্স। তারপর দেখউক্কা মামুনি ফেব্রিক্স, আগ্রা শাড়িঘর, এগুলা কিন্তু অনেক জনপ্রিয় দোকান, কিন্তু কাস্টমার নাই, ক্রেতা কম। কিতা খবর? ব্যবসা কিলা চলের? ফাটাফাটি? মোটামুটি? কিতা খবর? আচ্ছা, আচ্ছা। যাই হোক, মধুবন মার্কেটর অবস্থা এবং পরিস্থিতি আমরা আপনারার গেছে তুলিয়া ধরলাম। আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাউ আমরার গেছে সার্থকতা। অনেকেই বাইরে থাকি মনে করইন যে হয়তো মার্কেটর ভিতরে অনেক ঝামেলা অইতো পারে, কিন্তু ভিতরে আমরা দেখছি মানুষ কম, কিন্তু বাইরর মার্কেটগুলা যেগুলা আছে এগুলাত কিন্তু ঝামেলা বেশি। ব্যবসা চলের নি? হ্যাঁ, গতবার থাকি বেশি নি? কম? যাই হোক, মোটামুটি আর কি দোকান খোলা আর কি। মনরে বুঝানি, আমরা বুঝি আর হয়তো। নতুন মাল তো আর আনাও সম্ভব নায়, কিন্তু আগর মালও তো বিকের না তে, মানুষ থাকলে না বিকতো। কম বেশ বিকে। ও, বুঝছি। তো যাই হোক, আমরা তো সবউ আসলে সমস্যা, লকডাউনও আছে হকলউ, অভাবেও চলতে অইবো। না, বাইরর মার্কেটগুলা তো, বাইরে যেগুলা খোলা মার্কেট, খোলা মার্কেটো ঝামেলা বেশি। ও, ই তুলনায় তো মার্কেটর ভিতরে কুন্তাও নাই। বাইর দেখলে তো বুঝা যায় যে মার্কেটো ঝামেলা অইবো, আসলে তো ইলা ঝামেলা নাই। যাই হোক, আমরা ঐতিহ্যবাহী মধুবন দেখাইলাম আপনারারে। গতবারও বেশ কয়েকটা ভিডিও আমরা মধুবন দিছলাম, এবারও মধুবন দেখাইলাম। ইলা ব্যবসা নাই, খোলামেলাভাবে চলের। মধুবন মার্কেট সিলেট। চলের নি আপনারার? ও, আপনারার চলের তো? আচ্ছা, চলউক। আমরা চাই কিছু চলতো, বেশি না চললেও অইবো, কিছু চললো, কিতা কইন? মোটামুটি চলের আর কি। হ্যাঁ, না, ব্যবসা তো আর কথাও না, ইতা তো দোকানরে বাতাস খাওয়াইতা এখন। বাইরে ব্যবসা বেশি, বাইরে তো ঝামেলা বেশি। আমরা তো মনে করছি যে দোকানর মার্কেটর ভিতরেও ঝামেলা অইবো, এখন দেখা যায় ভিতরে মানুষ নাই। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা লাইভটা দেখাইলাম মধুবন মার্কেট থেকে। আপনারা ভালা থাকবা, সুস্থ থাকবা, আবারও অন্য কোনো জায়গা থেকে লাইভ দিমু, সেই পর্যন্ত অপেক্ষা করুক্কা। বিদায় নিই কি? ঈদর বাজার আমরা দেখাইলাম, ঈদর শপিং দেখাইলাম, ঈদর মানুষ দেখাইলাম। ধন্যবাদ। বিদায় নিলাম আমরা, আল্লাহ হাফেজ।